글쎄, 백세공자보 제가 이제 넣은 거거든요. 백세공자보 해서 작은 알에서 아주 작아요. 초란이에요, 초란. 초란에서 백세공자보가 한 마리 태어났네요. 이거 보세요. 지금 태어났어요, 지금 태어났어요. 울려고 하죠? 지금 태어났어요. 와, 여기는 지금 집에서 낳은 알을 제가 넣어 놓은 거예요. 백세공자보 한 알이 더 있을 거고, 나머지 세레마입니다, 세레마. 그 다음에 세레마 태어난 녀석 어떤지 한번 볼까요? 아이고, 또랑이요, 또랑해. 아이고, 또랑이야, 또랑이에요. 엄청 귀엽죠? 아이고, 이제 모이도 먹고 물도 먹고 잘 먹습니다. 그리고 이제 3주가 되어가는 세렘은 어떨까요? 또 보시면 아이고, 얘는 완전 또랑이, 완또야, 완또. 엄청 건강해요. 엄청 건강하답니다. 이제 그 한 달이 넘으면은 한 21도 되는 엄마네로 이제 갈 거거든요. 엄마는 21도 정도 돼요, 보통. 그러니까 난로도 켜고 끄고 하시기 때문에 21도. 그 다음에 백봉 볼까요? 백봉은 얘는 안 자라요. 한 달이 넘은 애거든요. 근데 안 자라요. 자라질 않습니다. 어떻게? 아이고, 이거 원인은 잘 모르겠습니다. 실키가 같이 또 실키는 엄청 많이 커서 지금 엄마네 가 있거든요. 엄마네가 이제 한 21도 정도 되기 때문에 3장에 넣어놨어요. 근데 얘는 지금 너무 안 자라갖고 따로 분리해놨습니다. 한 달이 넘었는데 아무튼 온도를 못 낮추고 있어요. 한 27도 정도 계속 해주고 있습니다. 소리도 크게 내는데 엄청 작아요. 제 손 보실래요? 한 달이에요, 한 달. 엄청 작죠? 근데 예쁘게 생겼어요. 상당히 그 호두감 벼슬에 종모도 있고 발가락도 이제 5개인데다가 엄청 예쁘게 생겼죠. 혈이 좋은 아이인데 네, 잘하겠죠, 조금. 네, 감사합니다.